ชัยหลุดพ้น ฟังธรรมะจากพระครู ผู้ตื่นผู้รู้ผู้เบิกบาน ดวงจิตผู้นั้นหลุดพ้น ฟังธรรมะจากพระครู ผู้ตื่นผู้รู้ผู้เบิกบาน ดวงจิตผู้นั้นหลุดพ้น ฟังธรรมะจากพระครู ผู้ตื่นผู้รู้ผู้เบิกบาน ดวงจิตผู้นั้นหลุดพ้น ฟังธรรมะจากพระครู ผู้ตื่นผู้รู้ผู้เบิกบาน ดวงจิตผู้นั้นหลุดพ้น ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ ป๋นเจ๊าของวันศุกร์ตี้ 25 เดือนมีนาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 6 เหนือ แฮม 8 ค่ำ เดือน 6 เหนือ แฮม 8 ค่ำ พร่ำว่าเป๋นวันศุกร์ มาปะมาปบกับญาติโยมต้านสาธุชนต้านตังหลาย ในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ มาปะมาปบกับญาติโยมต้านตังหลายเป๋นประจ๋ำ ในเวลาตี 5 จ๋นเถิง 6 โมง ความจริงแล้ววันนี้วันศุกร์ ก็จะเป๋นต้านพระอาจ๋ารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้า ต้านคงจะลืมเนาะ หรือว่าติดภารกิจอย่างอื่นก็บ่สามารถจะติดต่อประสานงานต้านได้ ส่งข้อความไปก็ต้านยังบ่อ่าน แล้วก็โทรไป โทรศัพท์ไปก็ติดแล้วก็ต้านก็บ่ได้ฮับ ก็คงจะมีภาระธุระ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม อาตมาภาพก็จะประคับประคองเวลาจ๋นหมดชั่วโมง แล้ว 6 โมงเถิง 7 โมงก็วันนี้เป๋นหลวงพ่อพระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ วัดพระธาตุม่อนจอมพอนี่เปิ้นจะมีปอยหลวงเนาะ ทำบุญฉลองอุโบสถ ระหว่างวันตี้ 6 7 8 มีนาคม ครัวตานเข้านี่วันตี้ 8 อาตมาเขาจะไปตานวันตี้ 8 ญาติโยมจะไปแอ่ววัดม่อนจอมพอ ก็เวลาบ่ายโมง ญาติโยมตี้อยู่ในพื้นตี้ใก้เคียง จะไปตานตวยกั๋นก็เวลา 13 นาฬิกา หรือว่าบ่ายโมง ตี้วัดพระธาตุม่อนจอมพอ ในวันตี้ 8 มีนาคม 8 เมษา ขออภัย 8 มีนานี่ผ่านมาแล้ว 8 เมษานะ ศรัทธาญาติโยมต้านตังหลาย เดือนหน้านี่กะ วันศุกร์ วันศุกร์หน้า ศุกร์หน้านี่ เป๋นวันตี้ 1 ศุกร์ในปู้นเนาะ ญาติโยมต้านตังหลายเนาะ ก็ขอเจริญปอนเชิญ ไปร่วมงาน ไปตานตวยกั๋น คณะสงฆ์ก็จะไปร่วมกั๋น ตี้เปิ้นได้ใบนิมนต์ก็ดี ตี้หัววัดเติงก็ดีเนาะ ในเครือข่ายเผยแผ่สถานีวิทยุตวยกั๋นนี่ ในวันตี้ 8 เมษายน งานปอยหลวง อุโบสถเสนาสนะตี้วัดพระธาตุม่อนจอมพอ หลวงพ่อพระครูปฏิภาณธรรมทิน มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา จะได้นำเสนอสาระธรรมะในเวลาตี้มีอยู่นี้ก็คงจะปอดีนะ ญาติโยมต้านตังหลาย ถ้าว่าเวลาหมดก่อนก็ไปอู้ต่อในวันพูก ญาติโยมต้านตังหลาย วิธีตี้เฮาจะตรวจสอบพลังจิตของเฮาในแต่ละวันแต่ละวันนี่ วิธีง่ายตี้สุดตี้จะวัดว่าเฮามีพลังจิตนักเต้าใด เฮาก็ผ่อว่าวันนึ่งเฉลี่ยแล้วแหละ เฮานอนกี่ชั่วโมง ถ้าเฮานอนนัก นาฬิกาปลุกตี 5 เฮายังบ่ลุกเตื้อ ขอต่อแหมสัก 10 นาที 20 นาที พลังยังบ่เต๋ม ไปตื่นเอา 6 โมงเจ๊า อย่างนี้แสดงว่าพลังเฮาพร่องไปจัดนัก เฮาจะต้องเติมพลัง ถ้าว่านอนน้อย ก็แสดงว่าพลังงานมันบกพร่องไป นอนแป๊บเดียวกำเดียวก็อิ่มแล้ว ก๋านนอนนี่ เป๋นตั๋วฟ้องว่าจิตของแต่ละคนมีพลังบ่เต้ากั๋น คนตี้ฝึกจิตมีพลังเต๋มตี้ ก็สามารถทำกิจกรรมต่างๆ ได้เป๋นเวลาเมิน โดยตี้พลังงานมันพร่องไปน้อยเดียว ญาติโยมต้านตังหลาย บางคนนี่หัดเตียวหัดเดิน บางคนก็ทดสอบในก๋านใจ๊พลังงานของจิต บางคนนี่นอน6-7 ชั่วโมง แต่เมื่อฝึกจิตสงบวางเฉย จิตฮู้ตันสรรพสิ่ง บ่มีก๋านปรุงในอารมณ์ ตึงวันนี้บางทีก็นอนเพียงแค่ 4 ชั่วโมง แต่คนตี้ทำได้เนี่ย ก็น้อยนะ ศรัทธาญาติโยม ก็คงจะมีผู้ตี้ตั้งใจ๋ปฏิบัติธรรม บางครั้งบางทีเฮาจั้งหันคนปฏิบัติธรรม นอนเกิ่งชั่วโมงก็มี บางท่านก็บ่นอนเลยก็มี คือเปิ้นอยู่เหนือกาลเวลา ทำงานได้ตลอด จิตตื่นตลอด พักผ่อนน้อยเดียวก็ปอแล้ว งีบนิ้วเดียวเอาละ นะ เพราะว่าฝึกจ๋นชำนาญ จิตมันนิ่ง มันบ่ฟุ้งซ่าน อารมณ์ตังหลายแทบจะบ่เกิด จิตนิ่งเป๋นสมาธิ บ่มีอารมณ์มากระทบ พลังงานจะถูกอนุรักษ์ไว้นัก ความขยันก็เลยมีนัก ความขี้เกียจจะบ่เกิดขึ้น แล้วหากว่าจิตนิ่งจ๋นเถิงตี้สุดแล้ว ความขี้เกียจเป๋นศูนย์ไปเลย ความหมั่นความขยันจะมีเต๋มร้อย ตื่นเมื่อใดทำงานได้เมื่ออั้น ฉะนั้นจิตของเฮามีพลังเต้าใด เฮาก็ผ่อตี้ความขยันของเฮา ถ้าความขยันเพิ่มขึ้น ความขี้เกียจจะลดลง แสดงว่าจิตของเฮาเป๋นสมาธิมีพลัง วิธีเพิ่มพลังจิตนั้น บ่มีอะหยังนัก บ่มีอะหยังยาก มีอยู่สามขั้นต๋อน ขั้นต๋อนตี้นึ่ง เพิ่มพลังจิตด้วยสมาธิขั้นง่ายตี้สุด ทุกคนก็ทำได้ สอง เพิ่มพลังจิตด้วยสติ อันนี้ยากขึ้นมาแถมหน้อย ต้องฝึกไปพร้อมๆ กับสมาธิ แล้วก็สาม เพิ่มพลังจิตด้วยปัญญาตี้ฮู้หันแจ้ง อันนี้เป๋นจั๊นตี้สุดยอด จั๊นตี้สำคัญตี้สุด ถ้าใผทำได้จะมีพลัง แล้วก็บ่มีความพ่ายแพ้กับสิ่งใดแถม ขั้นตี้นึ่งคือขั้นสมาธิ มีคนจีนเป๋นนักปราชญ์ได้อู้ได้กล่าวไว้ว่า แก่นแต๊ของความฮู้จะเกิดขึ้นได้นั้น จิตต้องเป๋นสมาธิ ญาติโยมลองตั้งใจ๋เอามาฝึกแล้วก็ใจ๊กับตั๋วเก่า ญาติโยมต้านตังหลาย คนเฮานี่ปกติเวลาฮับข้อมูลมา จะจ๋ำเฉลี่ย 40 เปอร์เซ็นต์ แถม 60 เปอร์เซ็นต์นี่ สมองบ่ได้เก็บมา แต่เมื่อฝึกสมาธิแล้ว ความจ๋ำจะเพิ่มขึ้นประมาณ 80 เปอร์เซ็นต์ ถ้าฝึกไปนักๆ ตั้งแต่น้อยๆ เหมือนละอ่อนทิเบต จะสามารถจ๋ำได้เถิง 100 เปอร์เซ็นต์ ฉะนั้นละอ่อนน้อยๆ ตี้เฮียนหนังสือบ่เก่ง ถ้าเอาไปฝึกสมาธิก็จะเฮียนหนังสือดีขึ้นมาทันที มีนักเรียนคนนึ่งเฮียนหนังสือบ่เก่ง เกรดยังบ่เถิง 2.0 มีโอกาสเฮียนบ่จบสูงเต้าใด ก็มานั่งฝึกสมาธิ บ่เมินบ่นานก็เกรดขึ้นดี แล้วก็สามารถเฮียนจบ มีอาจ๋ารย์ในมหาวิทยาลัยคนนึ่งฝึกสมาธิ ตั้งแต่สมัยเป๋นนักเรียนตลอด ฝึก 4 ปี๋ เฮียนปริญญาตรีได้เกรดเอทุกตั๋ว เกรดเฉลี่ย 4.00 เพราะก๋านได้ฝึกสมาธิ ญาติโยม คนตี้มีพลังสมาธิ จะอ่อนกว่าวัย หน้าใส สุขภาพแจ่มใส สุขภาพจิตดี ร่างก๋ายแข็งแรง โรคภัยไข้เจ็บนี่จะบ่ใค่มี ตี้มีอยู่ก็จะก้อยๆ หายไป อายุยืน แล้วก็มีพลังจีวิตตี้ดี เพราะว่าพลังงานนี่ถูกได้สร้างขึ้นมา จิตตี้มีสมาธินี่จะมีพลังนัก นอกจากจะทำงานหื้อตั๋วเอง ด้วยความขยันหมั่นเพียรแล้วก็บ่มีความเหน็ดเหนื่อย สติปัญญาก็แจ่มใส มีความคิดละเอียดลึกซึ้ง เพราะเหตุนี้พระธุดงค์เปิ้นก็เลยเข้าไปอยู่ในป่า หัวหน้างานหรือว่าผู้บริหารใหญ่ๆ จะต้องมีห้องส่วนตั๋ว ห้องทำงานส่วนตั๋ว ตี้บ่มีสิ่งกระทบภายนอก เปื้อหาความสงบหื้อกับชีวิตประจ๋ำวัน เพราะว่าก๋านอยู่ฮ่วมกั๋นกับคนหมู่นักนี่ มันมีสิ่งกระทบนัก ความละเอียดอ่อนของจิตมันก็เลยบ่เกิด ฉะนั้นผู้ตี้ต้องก๋านไปหื้อไก๋ ไปหื้อสูง จะต้องเพิ่มพลังจิตด้วยก๋านฝึกสมาธิหื้อนัก เพราะพลังน้อยเนี่ย มันคงบ่ไหว เรื่องนี้ก็จะต้องพิสูจน์ เพราะว่าเป๋นไปได้ก็ยังบ่ควรจะเจื้อเตื้อ เนาะ ศรัทธาญาติโยมตังหลาย วิธีฝึกสมาธินั้นทำง่าย เพียงแต่ว่าเฮากำหนดอิริยาบถของร่างก๋ายต๋ามหลักสมถกรรมฐาน วิปัสสนากรรมฐาน จะใจ๊แนวอานาปานสติ แบบปองหนอยุบหนอสัมมาอรหัง หรือว่าพุทโธแนวใดก็แล้วแต่ตี้จะถูกจริตในกรรมฐาน 40 อย่าง ขอหื้อมีสติกำหนดฮู้ ฮู้ตันอิริยาบถ ฮู้ตันปัจจุบัน ก็สามารถทำหื้อจิตสงบได้ สมาธินี่มีอยู่สามระดับตวยกั๋น หนึ่ง ขณิกสมาธิ สอง อุปจารสมาธิ สาม อัปปนาสมาธิ ขณิกสมาธิคือสมาธิอันดับแรก เกิดจากจิตตี้นิ่งชั่วขณะสั้นๆ เหมาะสำหรับก๋านนำไปใจ๊ในเรื่องก๋านเฮียนก๋านทำงาน อันตี้สอง อุปจารสมาธิ สมาธิจั๊นก๋าง อันนี้เกิดจากคลื่นจิตตี้สงบนิ่งมาเมิน แล้วก็มีพลังงานเพิ่มเติม สามารถไปสัมผัสกับสิ่งตี้ละเอียดละเอียดได้ สามารถใจ๊ในสมาธิจั๊นเนี้ย เหมาะสำหรับฝึกวิปัสสนากรรมฐาน เปื้อหื้อเกิดปัญญา อัปปนาสมาธิ สมาธิจั๊นนี้นี่เป๋นสมาธิจั๊นสูง จิตจะนิ่งจ๋นเป๋นฌาน เข้าฌานสมาบัติได้ ถอดจิตออกไป แล้วก็บ่ฮับฮู้สิ่งตี้มากระทบใดๆ เสียงก็บ่ได้ยิน ฮ้อนก็บ่ฮ้อน เนี่ย ยุงบินไปบินมาก็บ่เกิดความรำคาญ ซึ่งก๋านฝึกนั้นก็สุดแล้วแต่ว่าใผจะฝึกขั้นไหน แต่หากว่าทำได้ตึงสามระดับนี้ก็จะเป๋นก๋านดี เพราะเป๋นสมาธิตี้สมบูรณ์แน่วแน่ แต่ก๋านฝึกจิตก็มีข้อแม้อยู่ว่า สมาธิจะเกิดได้ต้องมีศีลเป๋นพื้นฐาน ฉะนั้นถ้าเฮาอยากจะฝึกสมาธิเพิ่มพลังงานจิต เฮาจะต้องฮักษาศีลบ่หื้อด่างพร้อย แล้วก็ต้องมีสติ คือมีจิตจดจ่ออยู่กับปัจจุบัน บ่ปิ๊กไปในอดีตหรือกังวลในอนาคตเกินไป เมื่อใดจิตมีสติ สมาธิเกิดขึ้นเองโดยอัตโนมัติ แล้วเมื่อใดสมาธิเกิด ปัญญาฮู้เต้าตันก็จะตวยมาอัตโนมัติเหมือนกั๋น เพราะศีล สมาธิ ปัญญานี่เป๋นพื้นฐานเกื้อกูลกั๋น ถ้าบ่ระมัดระวังศีลก็จะบ่มีตางตี้จะได้สมาธิและปัญญา ขั้นตี้สองคือสติ คือต้องก๋านก๋ำหนดฮู้เต้าตันปัจจุบัน ปกติสติจะเกิดขึ้นพร้อมๆ กับก๋านฝึกสมาธิอยู่แล้ว อย่างก๋านนับลูกประกำก็ดี ก๋ำหนดสติจากเม็ดนึ่งไปแถมเม็ดนึ่ง อันนี้ญาติโยมตังหลายจะไปดูถูกนะ ว่ามันไร้สาระนะ คนทิเบตนี่เจื้อว่าเกิดมาเป๋นมนุษย์จาตินึ่ง ถ้าว่านับลูกประกำได้ 1,700,000 เตื้อ เขาเจื้อว่าต๋ายแล้วบ่ตกนรกก็มีนะ ถามว่ามีเหตุผลก่อ ก็มีนะ ศรัทธาญาติโยม เพราะนับเม็ดประกำนึ่งเม็ดเต้ากับก๋านฝึกสตินึ่งครั้ง นับสองเม็ดก็สองครั้ง ถ้าได้ 1,700,000 จิตก็จะเต็มไปด้วยสติ เมื่อจิตมีสติ สุคติเป๋นตี้หมาย เพราะเป๋นก๋านสร้างเหตุดีๆ สติเกิดกับเฮานี่ เฮาต้องฝึกหื้อนัก ถ้าเฮาเป๋นคนขี้ลืม เฮาลืมปากก๋า เฮาลืมนาฬิกา เฮาลืมแว่นต๋า ลืมกุญแจ วิธีแก้ก็คือ ก่อนจะวางกุญแจ ก่อนจะวางแว่นต๋า วางปากก๋า เฮาจะวางไว้ตี้ไหน เฮาจะไปฟั่งป่อยมือเตื้อ หื้อก๋ำหนดสติแล้วก้อยๆ ป่อยมือ เพียงเต้าอี้รับรอง ผ่านไป 1 อาทิตย์ เฮาก็ยังบ่ลืมเตื้อ เพราะถ้าเฮารีบร้อน เฮาเฮ่งจ้งออกไป วางออกไป เฮาจ้งลงบ่ม หรือว่าเอาเกาะเอากองตี้หั้นตี้นี่ โดยตี้บ่ได้ก๋ำหนดนะ จิตมันบ่ได้บันทึก บันทึกบ่ตัน แต่ถ้าเฮาก๋ำหนดสติก่อนวาง จิตก็จะบันทึกก๋านวางสิ่งของนั้นได้ชัดเจน ฝึกอย่างนี้บ่อยๆ ฝึกเป๋นประจ๋ำ เฮาก็จะมีสติบ่ลืมอะหยัง ลองพิสูจน์ผ่อเนาะ ญาติโยมต้านตังหลาย ขั้นสุดท้ายคือปัญญาหันแจ้ง คือก๋านพัฒนาธาตุฮู้ของจิตหื้อหันเด่นชัดขึ้นมา ซึ่งเป๋นสิ่งตี้มีคุณค่ากับชีวิตเฮา แต่คนส่วนมากนี่บ่ล่ำได้ใส่ใจ๋ วิธีฝึกก็คือว่าเมื่อฮูปเสียงกลิ่นรสต่างๆ ภายนอกมากระทบจมูก ลิ้น ก๋าย ใจ๋ของเฮาเมื่อใด หื้อเฮาพิจารณาต๋ามธรรมชาติตันที ว่าสิ่งตังหลายตึงหมดตึงมวลนี่ เป๋นสิ่งตี้เกิดขึ้นแล้วต้องเปลี่ยนแปลงไป ในตี้สุดก็จะต้องดับไป หรือตี้พระเปิ้นฮ้องว่าอนิจจัง ทุกขัง อนัตตา อย่างรถติด เฮาก็สามารถพิจารณาเป๋นก๋านเกิดขึ้นตั้งอยู่ดับไปได้ คือญาติโยมออกไปทำงานเมื่อเจ๊า ไปกาดไปหยัง รถมันโล่ง ขวายมาหน้อย รถมันติดละ เนี่ย ก๋านเดินทางต๋ามถนนก็จ๊าลง จ๊าลง ตกมาตอนมา เถิงเวลากิ๋นข้าวตอน รถก็จอด โล่งละถนน แมลงมาเอาหะเมาะ ค่ำมาเดิ็กมา ถนนก็โล่งว่างเยียะ มันเกิดขึ้นตั้งอยู่ดับไปอย่างนี้ ถ้าเฮาหัดพิจารณาไปเรื่อยๆ เนี่ย เฮาก็จะหันว่ากู้สิ่งกู้อย่างในโลกนี้ล้วนเป๋นไปต๋ามกฎธรรมชาติตังนั้น แม้แต่จีวิตของเฮาเองก็เหมือนกั๋น อารมณ์ของเฮา ความโขด ความโลภ ความหลงของเฮา ฉะนั้น ชนะใดตี้เฮาโขด คือชนะตั๋วเอง ต๋อนตี้เฮาโขดนั้นน่ะ เฮาก็พิจารณาความเป๋นจริงอย่างตี้ว่ามาเนี้ยนะ ฉะนั้น ปบปัญหาเมื่อใดก็บ่ควรรีท้อ ขอหื้อนิ่ง แล้วก็ตั้งฮับด้วยสติ ตางออกมีเสมอสำหรับคนตี้นิ่ง สติปัญญาจะเป๋นแสงสว่างส่องตางหื้อชัดเจนขึ้นแถมน้อย ฉะนั้นญาติโยม ถ้าจิตเฮาแข็งแกร่ง โดยมหาสติ โดยปัญญา เฮาจะบ่มีวันพ่ายแพ้ เพราะตั๋วปัญญานี่จะสามารถเชือดเฉือนอุปสรรคปัญหาต่างๆ โดยปัญญาตี้แกล้วกล้าเฉียบคมและสว่าง ได้หันคนจ๋ำนวนนัก ญาติโยมตังหลาย อยากจะชนะธรรมชาติ ก็เลยพยายามเซาะแสวงหาสิ่งต่างๆ เอามาเปื้อจะชนะธรรมชาติ อยากจะหนุ่ม อยากจะสวย อยากจะงาม ก็เอาอะหยังต่างๆ มาประดับประดา ผิวบ่งามก็หาสิ่งต่างๆ มาทำหื้อมันตึง รูปร่างบ่ดีก็ไปเข้าร้านศัลยกรรมตกแต่ง ถามว่าเยียะแล้วจะงามจะดีก่อ จะสวยก่อ ก็งามก็ดี แต่ว่ามันผิดธรรมชาติ แล้วในตี้สุดก็จะต้องพ่ายแพ้ต่อธรรมชาติ ทุกอย่างต้องเข้าอยู่ในวัฏจักรของธรรมชาติ คือก๋านเกิดขึ้นตั้งอยู่ และตี้สุดก็เสื่อมสลายไป ก็เลยขอเตือนสติว่า สิ่งตี้มันบ่จีรังยั่งยืนนี่ จะหื้อจีรังยั่งยืนต่อไปนี่มันเป๋นไปบ่ได้ สิ่งตี้จีรังยั่งยืนนั้นคือก๋านได้ทำจิตของเฮาหื้องดงาม มีศีล มีธรรม มีบุญ มีกุศล บ่มีขยะ บ่มีอกุศล บ่มีมลทิน คนตี้ต้องก๋านมีรูปร่างภายนอกสวย ก็เพราะว่าฮู้ว่าตังในของตั๋วเองนั้นบ่สวยบ่งาม ตังนอกก็เลยต้องสวยต้องงามหื้อนัก เปื้อจะปกปิดสิ่งตี้บ่ดีตังใน แต่สำหรับคนตี้สวยตี้งามมาจากตังใน คือสวยงามด้วยศีลด้วยธรรม แทบบ่จ๋ำเป๋นตี้จะต้องพยายามทำหื้อตังนอกมันสวยงาม เพราะคนเหล่านี้เปิ้นพร้อมนะ พร้อมตี้จะเข้าอยู่ในกฎของธรรมชาตินะ ว่าชีวิตนี้เข้าใจ๋ กฎธรรมชาตินี่ญาติโยมมีหลายกฎ อุตุนิยาม อุตุนิยามนี่คือกฎเกี่ยวกับลมฟ้าอากาศ เกี่ยวกับฤดูกาล พิชนิยามก็คือกฎเกี่ยวกับชีววิทยา เกี่ยวกับก๋านถ่ายทอดพันธุกรรมสายพันธุ์ต่างๆ ปลูกบ่าม่วง ลูกออกมาก็เป๋นบ่าม่วงเนี่ย แต่ตี้จะอู้เถิงในวันนี้เนี่ย ญาติโยม บ่ใจ้สองกฎนี้ เพราะบ่เกี่ยวข้องกับเฮานักเต้าใด เหมือนกับแถมสองกฎตี้จะอู้เถิง นั่นคือกฎก๋านทำงานของจิต แล้วก็กฎแห่งกรรม คือกฎแห่งก๋านกระทำ เรื่องของจิตใจ๋เนี่ย ญาติโยม มีอยู่ในพรหมเตวดามนุษย์สัตว์เดรัจฉานต้องฮู้ธรรมชาติจิตของตั๋วเอง จิตเป๋นพลังงานตี้ละเอียดอ่อน บ่าเดี่ยวนี้ยังบ่มีเครื่องมือชนิดไหน อุปกรณ์อันใดตางวิทยาศาสตร์สามารถตรวจสอบ สามารถวัดพลังงานจิตได้แต๊จริงนี่บ่มี พลังงานอย่างอื่นนี่ใจ๊เครื่องมือวัดได้ ยกตั๋วอย่างญาติโยมตังหลาย มีโยมคนนึ่ง มี ความฮู้ โยมคนนี้จื้อว่าอาจ๋ารย์ด็อกเตอร์สนอง วรอุไร ท่านเป๋นอาจ๋ารย์ในมหาวิทยาลัยเจียงใหม่ แล้วท่านปฏิบัติธรรม เปิ้นได้เขียนหนังสือกล่าวเล่าเรื่องว่าเมื่อประมาณ 3 ปี๋กว่า เปิ้นได้ไปบรรยายตี้กรุงเทพฯ นะ มีด็อกเตอร์คนนึ่งมาจากเมืองจีน เอาหลอดไฟฟ้ามาแสดง เงื่อนไขตี้หลอดไฟฟ้าจะสว่างได้ก็คือ ก็จะต้องมีขาหลอดไฟ จะต้องมีบัลลาสต์ ต้องมีสตาร์เตอร์ ต้องมีไฟฟ้าเชื่อมต่อ แต่อันนี้ด็อกเตอร์คนนี้เปิ้นเอาหลอดไฟฟ้ามาอย่างเดียว แล้วก็เอามือจับสองหลอด ปรากฏว่าหลอดไฟฟ้านี่แจ้งขึ้นมาตึงกู้เลย อันนี้แสดงว่าสมาธิแล้วก็พลังจิตเนี่ย มีจ๋นหื้อหลอดไฟฟ้านี่สว่างได้ หลังจากนั้นเปิ้นก็เอาป๋ายข้างนึ่งของหลอดไฟฟ้า หื้อคนตังหลายจับดู บ่ากองจับคนนึ่งก็สว่างขึ้นมาแหมหน้อย หลายๆ คนจับต่อๆ กั๋น หลอดไฟฟ้านี่ก็แจ้งขึ้น แจ้งขึ้น เพราะเหตุในตั๋วของแต่ละคนนี่มีพลังงานทุกคน จิตเป๋นพลังงาน คล้ายกับพลังงานไฟฟ้า แต่ความถี่ของคลื่นพลังงานจิตนี่ละเอียดนะ ละเอียดจ๋นตี้บ่มีเครื่องมืออะหยังมาวัดได้ ศรัทธาญาติโยมตังหลาย คนตี้เปิ้นไปฝึกกรรมฐานนี่ เปิ้นจะพิจารณา แล้วก็ฮู้ความจริงอย่างเนี้ย ศรัทธาญาติโยมตังหลาย จิตเป๋นพลังงานตี้เคลื่อนที่ได้โวย ยานอวกาศก็ดี เครื่องบินของทหาร เครื่องบินไอพ่น เครื่องบินเหนือเสียง เครื่องบินอะหยังก็จ้างเต๊อะ ตี้เปิ้นส่งไป ยานอวกาศส่งออกไปนอกโลก ส่งไปดาวอังคาร ส่งไปต๋ามกำสั่งตี้มีอยู่บนโลก จากโลกไปเมินเถิง 7 นาที กว่าจะป๊นออกจากวงโคจรของโลก บางทีเนี่ยเดินทางไปหลายปี๋ นักวิทยาศาสตร์ นักอวกาศ กว่าจะออกจากนอกโลกได้ ไปดาวอังคาร ไปดวงจันทร์ได้ แต่จิตของเฮาโวยกว่านั้น แป๊บเดียวไปเลย เนี่ยคือเคลื่อนที่ได้โวย อย่างญาติโยมลองนึกเถิงตี้เฮาไปหั้นไปนี่ บ่าเดี่ยวเนี่ย นึกแป๊บไปเลย เถิงเลย อย่างอื่นนี่ เฮายังได้เกียมนะ เฮาจะไปตางรถ เฮาต้องได้เกียมนะ สตาร์ทรถก่อน ต้องขับรถไป ต้องเหยียบคันเร่ง ต้องเบรก ต้องหยัง โอ้ มันก็เถิงเหมือนกั๋นอะ อย่างอู้รายก๋านวิทยุนี่ ตางอินเทอร์เน็ตนี่ มันก็จ๊ากว่าจิตอยู่นะ จิตนี่เคลื่อนที่ได้โวยจ๋นบ่มีอะหยังจะโวยเต้า ก๋านเคลื่อนที่ของพลังงานจิต นักวิทยาศาสตร์บ่ได้ศึกษาเรื่องจิต เพราะว่าศึกษาได้ยาก โดยเหตุตี้เป๋นพลังงานตี้ละเอียดแล้วก็เคลื่อนที่โวย ยากตี้จะใจ๊เครื่องมือตางวิทยาศาสตร์มาตรวจสอบ จิตทำงานได้ ขณะตี้จิตเข้ามาอยู่ในตั๋วเฮาเนี่ย อยู่ในร่างของเฮานี่ เยียะหื้อร่างของเฮานี่เคลื่อนไหวได้ แต่เมื่อใดจิตหลุดออกไป ร่างตั๋วนี้ก็นิ่งเฉย หรือขณะตี้เฮานอนหลับ จิตตกผวังค์ บ่ทำงาน ร่างของเฮานี่ก็นิ่งเหมือนปิดสวิตช์ไฟฟ้า บ่กรองพลังงาน บ่เข้า หลอดไฟก็ดับ แสงสว่างก็บ่เกิด พลังงานจิตก็เหมือนเดียวกั๋นเนาะ ศรัทธาญาติโยม ถ้ายังอยู่ในร่างนี้ แล้วร่างนี้ก็ยังใจ๊ได้ดี สามารถทำงานได้ เปรียบเหมือนกับรถยนต์ ถ้าเครื่องยนต์ยังดี สายไฟฟ้าปกติ อุปกรณ์ปกติก็ขับไปไหนต่อไหนได้ แต่ถ้าอุปกรณ์หลุด ขาดอุปกรณ์สำคัญ ไปไหนบ่ได้ แบบเดียวกั๋นเลย ญาติโยม จิตเป๋นพลังงาน ก็เลยทำงานได้ มันอยู่ในร่างก๋ายนี้ ใจ๊ร่างก๋ายหื้อทำนั่นทำนี้ ลุกมาเมื่อเจ๊า เปิดวิทยุ กดโทรศัพท์ กึ๊ดนั่นกึ๊ดนี้ นะ แสดงออกมาตางพฤติกรรม ตี้สำคัญเนี่ย ญาติโยมตังหลาย นั่นก็คือธรรมชาติของจิต จิตมีธาตุฮู้ ธาตุฮู้ในตั๋วคนส่วนใหญ่นี่ เฮาตังหลายก็บ่ใค่จะฮู้เต้าใด เพราะมันยากตี้จะเข้าใจ๋ ก็เลยพัฒนากั๋นเพียงด้านก๋านศึกษา พัฒนาเพียงสองเรื่องเต้าอั้น คือความจ๋ำตี้ฮ้องว่าสัญญากับปัญญาความกึ๊ด ความจ๋ำแล้วก็ความกึ๊ดนี่ ถ้าเฮาเพิ่มหื้อนัก เพิ่มความจ๋ำหื้อนัก เพิ่มความกึ๊ดหื้อนัก ไอคิวสูงขึ้นไป ตี้เขาเอาละอ่อนนักเรียนมาแข่งขันโอลิมปิก โอลิมปิกตางด้านวิทยาศาสตร์ โอลิมปิกตางด้านคณิตศาสตร์ นะ ก็เพราะว่าฝึกสองตั๋วเนี่ย ฝึกความจ๋ำกับความกึ๊ด เพิ่มความจ๋ำ เพิ่มความกึ๊ด ก็ทำหื้อไอคิวสูง มีลูกก็ใค่หื้อลูกเก่ง นะ มันบ่ยาก เพียงแต่เพิ่มความจ๋ำกับความกึ๊ด ถ้าเพิ่มความจ๋ำด้วยก๋านฟัง ก๋านอ่าน เนี่ย ญาติโยมตังหลายก็สามารถพัฒนาได้ คนตี้มีไอคิวสูงนี่ต้องฟังหื้อนัก เมื่อฟังแล้วก็เก็บรวบรวมข้อมูลนั้นมาคิด มาวิเคราะห์ มาพิจารณา ไอคิวเพิ่ม คนตี้มีไอคิวสูงนี่เป๋นคนตี้สังคมต้องก๋าน หน่วยงานต่างๆ ต้องก๋าน ต้องก๋านคนมีปัญญาสองด้านนี้ คือด้านความจ๋ำกับด้านความกึ๊ด ซึ่งมันบ่ได้อยู่ในจิต มันอยู่ในสมองปู้น เป๋นความฉลาดปราดเปรื่องของสมอง ปัญญาตี้เกิดจากก๋านปฏิบัติ ปัญญาตี้เกิดกับจิตนี่ เปิ้นบ่ได้ฮ้องว่าความจ๋ำความกึ๊ด แต่เปิ้นฮ้องว่าญาณ จิตเป๋นธาตุฮู้ เนี่ย อะหยังหื้อธาตุฮู้ตี้มีอยู่ในจิตใจ๋ของเฮาทำงานได้ ตั๊ดนี้สำคัญ ญาติโยม จิตทำหน้าตี้สามอย่าง ทำหน้าตี้อย่างใด ฮับสิ่งกระทบเข้ามาปรุงในอารมณ์ ทำหน้าตี้อย่างตี้นึ่ง ทำหน้าตี้ต่อมา ก็คือว่าจิตนี่ ศรัทธาญาติโยมต้านตังหลาย เข้าไปสั่งร่างก๋ายเนาะ สั่งร่างก๋ายแล้วก็สิ่งสำคัญตี้สุดก็คือสั่งสมเนาะ ฮับสิ่งกระทบเข้ามาปรุงเป๋นอารมณ์ ก็คือว่าสิ่งกระทบตี้เข้าตางหู ต๋า จมูก ลิ้น ก๋าย ใจ๋ ถ้าได้ยินเสียงบ่ดี สมมุติว่าเสียงคนด่า อารมณ์ดีก็บ่ดี ตรงกั๋นข้าม ถ้าหันสิ่งดี ได้ยินเสียงดี อารมณ์ก็ดี พิสูจน์ง่ายน้อยเดียว ญาติโยมตังหลาย เข้าไปบ้าน เฮาเตียวไป ขอโต้ษเนาะ ย่ำใส่หางหมา มันก็เจ็บนะ อารมณ์มันดีก่อ มันเป๋นธรรมดาของสัตว์โลก มันเป๋นไปอย่างนี้ อันนี้คือกฎธรรมชาติเกี่ยวกับก๋านทำงานของจิต เป๋นเจื๊อจ้าติใด ศาสนาใด ลัทธิใดก็ต๋าม เป๋นอย่างนี้ตึงหมด แม้จิตของเฮา ก็ตกอยู่ในกฎนี้ มันหนีบ่ป๊น แล้วก็จิตทำหน้าตี้เป๋นตั๋วสั่งร่างก๋ายผ่านสมอง นะ เงื่อนไขก๋านสั่งงานก็คือว่า จิตต้องบ่ตกผวังค์ คือบ่หลับ อย่างคนนอนหลับนี่สั่งบ่ได้ จิตสั่งร่างก๋ายในตางสมอง คือสมองนี่มีระบบประสาทโยงไปอวัยวะต่างๆ แล้วก็แสดงออกมาตางพฤติกรรม ใผอู้อะหยังดี เฮาก็ยิ้ม ถ้าใผมาด่าเฮา หน้าก็เปลี่ยนสี เปลี่ยนบ่ดีไปเลย อารมณ์บ่ดีไปเลย ถ้าฮู้อย่างอี้แล้ว เวลาจะไปหาใผก็ผ่อเหียก่อนว่าอารมณ์ดีก่อ ถ้าอารมณ์บ่ดีก็จะไปฟั่งเข้าไปเตื้อ สิ่งกระทบบ่ดีก่ำลังเล่นงานเฮา เรื่องอย่างนี้มันก็เป๋นกฎธรรมชาติของจิต ถ้าญาติโยมอยากจะมีความสัมพันธ์ตี้ดีกับใผ เวลาเขาอารมณ์บ่ดีก็จะไปฟั่งเข้าไปเตื้อ ขอหื้อเขาสงบก่อน นะ สงบอารมณ์หื้อดีเหียก่อน แล้วก้อยเข้าไป เถิงจะได้ผลสำเร็จ อันนี้เป๋นกฎก๋านทำงานของจิตในข้อตี้สอง ข้อตี้สามสุดท้าย สิ่งสำคัญตี้สุดก็คือ จิตนี่เป๋นตั๋วสั่งสม อะหยังก็ต๋ามตี้จิตสั่งสม แล้วก็จิตสั่งสมอง แสดงเป๋นพฤติกรรมแล้วเนี่ย จะสั่งสมไว้ในดวงจิต กึ๊ดดี อู้ดี ทำดี ก็จะเก็บไว้ในดวงจิต กึ๊ดบ่ดี อู้บ่ดี ทำบ่ดี ก็เก็บไว้ในดวงจิต จิตสำนึกจะระลึกได้ว่าเก็บอะหยังไว้พ่อง แต่ถ้าเก็บไว้ลึกเข้าไป เข้าไปในจิตใต้สำนึก นึกบ่ออกว่าเฮาเก็บอะหยังไว้ แต่ข้อมูลยังคงเก็บอยู่ แต่มันลึกไปกว่านั้น ก่อนจะจบนี่ ญาติโยมตังหลาย ในครั้งสมัยพุทธกาลนี่ มีพระอรหันต์อยู่สี่รูป สามารถระลึกฮู้เถิงสิ่งต่างๆ ตี้ฝังอยู่ในจิตใต้สำนึกได้ยาว เน่อ เปิ้นฮ้องว่าเป๋นพระอรหันต์มหาอภิญญา สี่รูปนี้ได้แก่ใผพ่อง ก็คือพระมหาโมคคัลลานะ สารีบุตร พระภากุละ แล้วก็นางยโสธราพิมพา สี่ท่านนี้เนี่ย เปิ้นระลึกเถิงสิ่งตี้ฝังไว้ในจิตยาวไก๋ ยิ่งกว่าอรหันต์องค์อื่น ญาติโยมลองถามตั๋วเก่าก็ได้แล้วว่า นะ ญาติโยม วันนี้วันตี้ 25 เมื่อวันตี้ 22 23 ไปงานพระบาทอุดม อาหารเมื่อเจ๊ากิ๋นข้าวกับหยัง ไปงานตี้ดอยนางแก้ว กิ๋นข้าวตอนกับอะหยัง หรือบ่ต้องหลายวัน ตะวานี่ก็ได้ นะ จ๋ำได้ก่อ ลืมไปแล้ว นะ มันฝังแล้วแต่มันลืม เฮาบ่ต้องกึ๊ดไก๋ เต้าอี้เฮายังนึกบ่ได้ นะ แสดงว่าพลังจิตของเฮาอ่อนไป เอาละเนาะ ญาติโยม ผ่อเวลาแล้วก็ตี 5 กับ 54 นาที ก็ก้อยมาอู้มาจ๋ากั๋นแถมใหม่ในวันต่อไปนะ เฮาก็ยังมีเวลาจะปะกั๋นอยู่ วันพูกนี้ 6 โมงก่อน เถิงจะได้มาปะกั๋น 5 โมง 6 โมงนี้ วันพูกเป๋นธรรมะภาคภาษาปากกยอ ปะกั๋นแถมกำก็วันจั๋นทร์ วันจั๋นทร์ตี 5 เถิง 6 โมงเนาะ จั๋นทร์เถิงศุกร์ เว้นก็เว้นวันก๋าน เพราะว่าวันก๋านเป๋นรายก๋านท่านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ รายก๋านต่อไปก็จะเป๋นรายก๋านของหลวงพ่อพระครูปฏิภาณธรรมทิน หรือว่าตุ๊ลุงดอย เวลา 6 โมงเถิง 7 โมง เป๋นประจ๋ำทุกวันศุกร์ ส่วน FM 104 นี่ก็จะเป๋นหลวงพ่อพระครูวิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำ ติดต๋ามฮับฟังกั๋นได้ นะ บ่ว่ารายก๋านไหน ญาติโยมต้านตังหลาย แล้วก็บ่ดีลืมเน่อ ญาติโยม ในวันตี้ 8 เมษายน งานเปิ้นก็จะมีตั้งแต่วันตี้ 6 วันจักรี 6 7 8 นะ วันตี้ 8 นี่อาตมาเขาจะไปร่วมนะ งานปอยหลวง งานทำบุญฉลองปอยหลวง อุโบสถ วัดพระธาตุม่อนจอมผ่อ ในวันตี้ 8 เมษายน ซึ่งเป๋นวันศุกร์ ใผจะไปก็ได้เน่อ ญาติโยมในพื้นตี้ก็อยู่ตี้หั้นรอ เวลาบ่ายโมง เฮาจะได้ตานตวยกั๋น ร่วมกับเครือข่ายพระเผยแผ่ธรรมะคลื่นสีขาว ร่วมกั๋น ในวันตี้ 8 เมษายน ตี้วัดพระธาตุม่อนจอมผ่อ ปักกั๋นไปคนต้นคนต้นเน่อ ครูบาอาจ๋ารย์หัววัดก็แป๋งต้นไปคนต้นคนต้น อาตมาก็แป๋งต้นไปต้น ญาติโยมเขาเองก็รวมกั๋นเนาะ ไปร่วมกั๋น ก็ขอเจริญปอนเจิญในวันศุกร์ตี้ 8 ก่อนตี้จะไปตานนั้นก็ครูบาอาจ๋ารย์เปิ้นก็จะปรึกษาหารือประชุมกั๋นก่อน ประชุมเรื่องงานต่างๆ ตี้ผ่านมา ประชุมเรื่องสถานี ประชุมวางแผนก๋านงานต่างๆ แล้วก็ประชุมกั๋นปรึกษาหารือว่า เออ ปี๋นี้เฮาจะจัดสระเก๊าดำหัวอยู่ก่อ เนี่ย อาตมาตัดสินใจ๋เองบ่ใจ้ได้ ก็ต้องปรึกษาหลายๆ รูปหลายๆ ต๋น ครูบาอาจ๋ารย์ปรึกษาหารือกั๋นเนาะ หลายคนก็ลุกมาแล้วนี่ เกียมตี้จะไปวัด บางคนก็ไปปิ๊กมาแล้วนะ อนุโมทนาบุญตวย สำหรับวันนี้ขอล่ำลาศรัทธาไปก่อน ปะกั๋นแถมใหม่โอกาสหน้า ฟั่งใดหนีไปไหนเต๊อะเน่อ ญาติโยมต้านตังหลาย ยังมีครูบาอาจ๋ารย์ตี้เปิ้นจะมาปบปะศรัทธาญาติโยมแถมอยู่ ขอความสุขความเจริญ จุ่งได้บังเกิดแก่ญาติโยมตังหลาย ท่านผู้ฟังทุกคน ป้ออุ๊ยแม่หม่อน ป้อออกแม่ออกศรัทธา คนหนุ่มคนสาว เยาวชน ตลอดจ๋นเถิงสถานีวิทยุทุกแห่งทุกตี้ ตี้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขอหื้อความเจริญจงมีแก่ท่าน อายุ วัณโณ สุขัง พลัง